2021 ވަނަ އަހަރަށް ސްކޫލްތައް ހުޅުވާލާ، ތައުލީމީ ދައުރު ފެށީ ނުހަނު އުއްމީދާއެކު. ޚާއްޞަކޮށް 2020 ވަނަ އަހަރު ތައުލީމީ ދައުރަށް އައި ބޮޑު ލޮޅުމާއެކު، ސަރުކާރުގެ އުއްމީދަކަށްވީ 2021 ވަނަ އަހަރުގެ ތައުލީމީ ދައުރުން ތަފާތު ދައްކަން. ސްކޫލްތައް ހުޅުވާލަން ނިންމާ އެޑިއުކޭޝަން މިނިސްޓްރީން އެކަން އިއުލާން ކުރީންސުރެ، ދެލޯފަދަ ދަރިން އެ ސްކޫލްތަކުގެ މާހައުލަށް ފޮނުވަން ބޭނުން ނުވި އެތައް ބެލެނިވެރިންނެއް ތިއްބެވި. އެހެންނަމަވެސް، ސްކޫލްތަކުންނާ މިނިސްޓްރީން ތަކުރާރުކޮށް ބުނަމުން ދިޔައީ ސްކޫލްތަކުގެ މާހައުލަކީ ރައްކާތެރި މާހައުލެއްކަމަށް. އެހެންނަމަވެސް، ސްކޫލްތައް ހުޅުވާލާ މި އަހަރުގެ ކިޔެވުން ފެށިގެން ދެތިން ދުވަސްވެސް ނުވަނީސް މުޅި މަންޒަރު ބަދަލުވެ، ބެލެނިވެރިން އެންމެ ބިރުގެން ދުވަސްވެސް ދެކެން ޖެހުނީ. ސްކޫލްތައް ހުޅުވާލެވުނުތާ ހަފްތާއެއްވެސް ނުވަނީސް، އަމީނިއްޔާ ސްކޫލްގެ ގްރޭޑް 3އަކަށް ކިޔަވައިދެމުން އައި ޓީޗަރެއް ޕޮޒިޓިވް ވެގެން ދިޔުންވީ، ސްކޫލްގެ މާހައުލު ރައްކާތެރިކަމަށް ދެކިގެން، ސްކޫލްތަކަށް ދެލޯފަދަ ދަރިން ފޮނުވަމުން ދިޔަ ބެލެނިވެރިންނަށް ދެކެން އުނދަގޫ މަންޒަރަކަށް. ބެލެނިވެރިންނާ އާއްމުންގެ އެތައް ކަންބޮޑުވުންތަކަކަށް ފަހުވެސް، އެޑިއުކޭޝަން މިނިސްޓްރީން ބުނަމުން ދިޔައީ، ސްކޫލްތަކުން އެ ޓީޗަރާ އެއްވެސް ކުއްޖަކު ބައްދަލުވެފަ ނުވާކަމަށާ، ސްކޫލްތައް އަދިވެސް ހަމަ ރައްކާތެރިކަމަށް. ނުވިތާކަށް ސްކޫލްތަކުގެ ކިޔެވުންވެސް ބަންދު ނުކުރާނެ ކަމަށް މިނިސްޓްރީން ބުނެ އިއްވައިފި. ކޮވިޑަށް ޕޮޒިޓިވްވި ސްކޫލްގެ ޓީޗަރު އެއްވެސް ކުއްޖަކާ ބައްދަލު ނުވާކަމަށް ބުނެ، އެއްވެސް ދަރިވަރަކު ޓެސްޓްކޮށްފައެއްވެސް ނުވޭ. އަނެއްކޮޅުން އޭގެ ފަހުން ޖެހިގެން އައި ދުވަހު ގާފުއަލިފު ވިލިނގިލީގަ ހުންނަ އަތޮޅު ތައުލީމީ މަރުކަޒުގަ ގްރޭޑް 12އަށް ކިޔަވަމުން އަންނަ ދަރިވަރަކު ޕޮޒިޓިވްވެ، އެ ސްކޫލް ބަންދު ކުރަން އޮތީ ޖެހިފަ. ފަހުން ކޮންޓެކްޓް ޓްރޭސިންގެ މަސައްކަތުގެ ދަށުން އެ ރަށަށްވެސް އަރާ ފޭބުން މަނާ ކުރެވިގެން ދިޔައީ. އެއަށްފަހު އަނެއްކާވެސް ހަމަ ޖެހިގެން އައި ދުވަހު ބިލަބޮން އިންޓަނޭޝަނަލް ހައި ސްކޫލްގަ ކިޔަވަމުން އަންނަ ހަތަރު ދަރިވަރަކަށް ކޮވިޑް ޖެހުނުކަން އެ ސްކޫލުން އިއުލާން ކުރި. އެއް އާއިލާގެ ހަތަރު ކުއްޖަކަށް ކޮވިޑް ޖެހުނުއިރު، ބިލަބޮން ސްކޫލްގަވެސް ކިޔަވައިދެމުން އަންނަނީ އެޗްޕީއޭގެ ގައިޑްލައިންގަވާ ގޮތަށް ކޮވިޑުން ރައްކާތެރިވުމަށް އަޅާފަވާ ފިޔަވަޅުތަކާއެކު. އެކަމާ ގުޅިގެންވެސް ކުދިން ޓެސްޓުކުރުމުގެ ބަދަލުގަ އެޗްޕީއޭން ބުނީ ޓްރޭސިން މުއްދަތުގެ ތެރޭގަ ހަތަރު ދަރިވަރުންވެސް ސްކޫލަށް ހާޒިރުވެފަ ނުވާކަމަށާ، މިހެންކަމުން ސްކޫލުން ޓީޗަރަކު އަދި ދަރިވަރަކުވެސް ކަރަންޓީނަށް ދާން ނުޖެހޭ ކަމަށް. ދައްކަން މިއުޅޭ ވާހަކައަކީ މިއީ. ސްކޫލްތައް ހުޅުވިތާ ހަފްތާއެއްވެސް ނުވަނީސް، ފުލުފުލުން ކޮވިޑް 19ގެ އެންމެ ހައި ރިސްކު އެއްތަނުގެ ގޮތުގަ ފާހަގަކޮށްފަވާ ސްކޫލްތަކުން ކޮވިޑްގެ ކޭސްތައް ފެންނަމުން ދިޔުމަކީ، ކަންބޮޑުވާން ޖެހޭ އަޅާ ނުލާ ދޫކޮށްލެވިއްޖެނަމަ، ހީވެސް ނުކުރާފަދަ ހިތި ނަތީޖާއެއް ނިކުމެދާނެ ކަމަކަށް ވާއިރުވެސް، އެޗްޕީއޭން ދަނީ ސްކޫލްތަކުން ފެންނަ ކޭސްތަކުގަ ކުދިން ޓެސްޓުކުރުމަށް ދެކޮޅު ހަދަމުންނޭ ދެންނެވުމަކުން އަޅުގަނޑު ހިތުން މި ހާލަތުގަ ދޮގަކަށް ނުވާނެ. ދަރިވަރުން ޓެސްޓު ނުކުރާ ސަބަބެއްގެ ގޮތުގަ ފާހަގަކުރަނީ އެކުދިންނާ ކޮންޓެކްޓު ނުވާ ކަމަށް ބުނެ. އެހެންނަމަވެސް، ބުއްދީގެ ނަޒަރަކުން މިކަމާ ވިސްނާލުމުން އަޅުގަނޑުގެ މި ސިކުނޑިވެސް އެކަމާ އެބަ ދެކޮޅު ހަދާ. ސްކޫލްތަކަށް ދަރިވަރުން ކިޔަވައިދިނުމަށް ނެރުނީ ޓީޗަރުންނާވެސް އެކު އެއް ކްލާސްރޫމަކުން ކަމަށް ވާއިރު، ކްލާސްރޫމެއްގެ ތެރެއިން ނުވަތަ ސްކޫލެއްގެ މާހައުލުންވެސް ޓީޗަރަކާ ދަރިވަރަކު ބައްދަލު ނުވާނެ ގޮތެއް ހަމަ ނުވިސްނުނު. ދުވާލެއްގެ ދެބައިކުޅަ އެއްބައި ކުދިން މުދައްރިސުންނާއެކު ހޭދަކުރާއިރު، ދަރިވަރުންނަށް ވަކިވަކި މާއްދާތަކުން ޓީޗަރަކު ނުހުންނާނޭ ބުނަނީތޯވެސް ބައެއްފަހަރު ހިތަށް އަރާ. އެހެންކަމުން ޓީޗަރަކު ޕޮޒިޓިވްވެ، ދަރިވަރަކާ ކޮންޓެކްޓް ނުވާކަމަށް ބުނުމާ، އަދި ވިޔަސް ނުވިޔަސް ކޮވިޑަށް ދަރިވަރުން ޓެސްޓު ނުކުރަން އުޅޭ ސަބަބާމެދު ކަންބޮޑުވޭ. އެޗްޕީއޭގެ އުސޫލުގަ ވާގޮތުން ޕޮޒިޓިވް ކޭސްއަކާއެކު ޓެސްޓުކުރަނީ ކޮންޓެކްޓް ޓްރޭސިންގެ ދަށުން ކޮންޓެކްޓްވީ ފަރާތާ ނަމަވެސް، ޓީޗަރަކު ޕޮޒިޓިވްވި އިތުރު އެހެން ޓީޗަރުން ވެސް އައިސޮލޭޝަނަކަށް ލާ ހިސާބުން ދަރިވަރުންގެ ރައްކާތެރިކަމާމެދު އެބަ ސުވާލު އުފެދޭ. އެންމެ ޓީޗަރަކާ ދަރިވަރަކާ ކޮންޓެކްޓް ނުވެ ހުރެދާނެ ކަމަށް ގަބޫލު ކުރެވުނަސް، އެ ޓީޗަރާ އިތުރު އެހެން ޓީޗަރުން ބައްދަލުވެފަ ހުރުމުން މިއީ ދަރިވަރުން ޓެސްޓު ކުރެވެންވީ ސަބަބެއްގެ ގޮތުގަ އެޗްޕީއޭ ނުފެނުމުން އަޅުގަނޑު ހަމަ ހައިރާންވޭ. އެ ޓީޗަރުން ވެސް ހަމަ އެއްވެސް ކުއްޖަކާ ކޮންޓެކްޓް ނުވަނީތޯ؟ އަހަރެންގެ ނަޒަރުގަ ސްކޫލްގެ މާހައުލުން ފުލުފުލުން ކޮވިޑް ކޭސްތައް ފެންނަމުން މިދާ ދަނޑިވަޅަކީ ސްކޫލްތަކުންނާ މިނިސްޓްރީ އަދި އެޗްޕީއޭން ވެސް މިކަމަށް ފުންކޮށް ވިސްނަންވީ ކަމެއް. އެޗްޕީއޭގެ އުސޫލު ބުނާ ގޮތަށް ކޮންޓެކްޓް ޓްރޭސިންގެ ދަށުން ކޮންޓެކްޓް ނުވާނަމަ ޓެސްޓު ނުކުރާ އުސޫލަށް ބަލާ، ދަރިވަރުން ޓެސްޓު ނުކޮށް ދޫކޮށްލުމަކީ ކޮވިޑްގެ ކްލަސްޓާތަކަށް ސްކޫލްތަކުގެ ދޮރާށިން އަޅާލަދެވޭ ފާލަމަކަށްވުން ހަމަ ވަރަށް ގާތް. އެހެންކަމުން އަހަރެންގެ ނަޒަރުގަ ސަންސެޓް ގާނޫނު ފަދަ ގާނޫނުތަކުން އެޗްޕީއޭގެ ގައިޑްލައިންތަކަށް އިސްލާހު ގެނެވޭ ކަމުގަ ވާނަމަ، ކޮވިޑްގެ އެންމެ ރިސްކު ބޮޑު ދަރިވަރުންނަށްޓަކާ އެޗްޕީއޭގެ ކޮންޓެކްޓް ނުވާނަމަ ޓެސްޓު ނުކުރާ އުސޫލަށްވެސް އިސްލާހު ގެންނަން ޖެހޭ. އިސްލާހު ނުގެނެވޭ ކަމުގަ ވާނަމަ، ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ނަމަވެސް، ކުދިންނަށް ސްކޫލްތަކަށް ގޮސްގެން ނޫން ގޮތަކަށް ކިޔަވައިދެވޭނެ ގޮތްތަކެއް ހޯދަން ޖެހޭ. 2020 ވަނަ އަހަރުގެ ތައުލީމީ ދައުރު ހުއްޓާލައިގެން އެކުދިންގެ ތައުލީމީ ދައުރު ފުނޑުފުނޑުވެގެނެއް ނުދޭ. އެހެން ނަމަވެސް، ސްކޫލް މާހައުލަކީ ބައިބޯ ކޮވިޑް ރިސްކު ބޮޑު މާހައުލަކަށް ވާއިރު، އެފަދަ ތަނަކަށް ކުދިން އަޅާނުލާ ދޫކޮށްލެވިއްޖެނަމަ، އެކަމުން އެކުދިންގެ ތައުލީމީ ދައުރު ފުނޑުފުނޑުވުން ނުވެސް ހުއްޓުވޭނެ.